ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ގައުމީ މަޖިލީހުގެ 173 ވަނަ ބައްދަލުވުން އަޅުން މި ފެށީ. ގައުމީ މަޖިލީހުގެ އަދަދަކީ މިހާރު 147 މެމްބަރުން. އަޅުމެންގެ ގައުމީ މަޖިލީހަށް އެންމެ ފަހުން ގުޅިވަޑައިގެންނެވި އަޅުމެންގެ އެންވަޔަރަންމަންޓް މިނިސްޓަރ އާމިނަތު ޝައުނާއަށް އަޅުން ޕާޓީގެ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާމިނަތު ޝައުނާއާ އެކީގަ މިހާރު ގައުމީ މަޖިލީހުގެ އަދަދަކީ 147 މެމްބަރު. މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 109 މެމްބަރުން. އެނގިވަޑައިގަންނަވާނެ އަޅުމެން މި ބައްދަލުވުން މިއަދު ރާއްޖެ ދިމާވެފަ މި ކޮވިޑުގެ ހާލަތާ އެކު ބާއްވަން މި ޖެހެނީ އަޅުމެން ދުރުދުރުގަ ތިބެގެން ޒޫމް މެދުވެރިކޮށް. އެގޮތުން ޒޫމް މެދުވެރިކޮށް މި ބައްދަލުވުން ކުރިއަށް ދާނީ. ޖަލްސާގެ އެޖެންޑާގަ އަޅުން ހިމަނާފަ މިވަނީ އެންމެ ކަމެއް. އެއީ، 6 މޭ 2021 ވަނަ އަހަރުގެ ރޭ ރައްޔިތުން މަޖިލީހުގެ ރައީސް އަދި މި ޕާޓީގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ދިން ޓެރަރިސްޓް ހަމަލާއާ ގުޅޭގޮތުން ގުޅޭ މައުލޫމާތު ގައުމީ މަޖިލީހާ ހިއްސާކުރުން. މި ބައްދަލުވުމުގެ ބޭނުމަކީ އަޅުން މި ދެންނެވިހެން ހަމައެކަނި އެ މައުލޫމާތު ގައުމީ މަޖިލީހުގެ މެމްބަރުންނާ ހިއްސާކުރުން، ޕާޓީގެ ފަރާތުން ހިއްސާކުރުން. އެނގިވަޑައިގަންނަވާނެ ތި އެންމެ ބޭފުޅުންނަށް ވެސް މީޑިއާގެ ޒަރީއާއިން ދައުލަތުގެ އެކި އެކި މުއައްސަސާތަކުން މީގެ އެކި މައުލޫމާތު މިހާރު ލިބެމުން ދާނެ. އެހެންނަމަވެސް ޕާޓީން ގައުމީ މަޖިލީހަށް މިކަމުގަ މައުލޫމާތު ހިއްސާކުރުމަކީ މުހިންމު ކަމެއް ކަމަށް ދެކޭތީ އަޅުމެން ގައުމީ މަޖިލީހުގެ މި ބައްދަލުވުން މި ބާއްވަނީ. އެގޮތުން ތިބޭފުޅުންނަށް މި މައުލޫމާތު ހިއްސާ ކޮށްދެއްވުމަށް އަޅުން ރައީސް ޖުމްހޫރިއްޔާގެ އަރިހުން އެދޭނަން. އަޅުގަނޑު އެދެން ހުރިހާ ބޭފުޅުން ވެސް ތިބޭފުޅުންގެ ކެމެރާތައް އޮން ކުރައްވާފަ، އެހެންނަމަވެސް މައިކް މިއުޓް ކުރައްވާފަ ބެހެއްޓެވުން. އެހެންނޫނީ އަޑު އަރާނެ. ދެން މި ޒޫމް ބައްދަލުވުން އަޅުމެން ކުރިއަށް ގެންދާއިރު އަބަދުވެސް އަޅުމެން އަމަލު ކުރާ ގޮތަކީ މި ބައްދަލުވުމުގަ ޒޫމްގެ އެ ލިންކް މީޑިއާގެ ހުރިހާ ފަރާތްތަކަށް ވެސް ޝެއާ ކުރެވިފާނެ. އެހެން މީޑިއާ އިން ކަވަރ ކުރަމުން ގެންދާނެ މި ބައްދަލުވުން. އަޅުން ރައީސް ޖުމްހޫރިއްޔާ އަރިހުން އެދޭނަން މި މައުލޫމާތު ގައުމީ މަޖިލީހަށް ހިއްސާ ކޮށްދެއްވުމަށް. ރައީސް ޖުމްހޫރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޕާޓީގެ ޗެއާޕާސަން، ގައުމީ މަޖިލީހުގެ މެމްބަރުން އަދި ޕާޓީގެ ލޮބުވެތި ހުރިހާ މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. 6 މޭގަ ރައީސް ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ޓެރަރިސްޓް ހަމަލާ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ކުށްވެރިކުރަން. މި ހަމަލާއާއެކު މުޅި ރާއްޖޭގެ ރައްޔިތުންނަށް، ވަކިން ޚާއްޞަކޮށް މި ޕާޓީގެ ލޮބުވެތި މެމްބަރުން މިތިބީ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއްގެ ތެރޭގަ. މިއީ މިހާތަނަށް ރާއްޖޭގަ ދެވުނު އެންމެ ނުރައްކާތެރި ޓެރަރިސްޓް ހަމަލާ. ހަމަލާ ދިނުމާއެކު ވަރަށް އަވަހަށް އޭޑީކޭ ހޮސްޕިޓަލަށް ގެންދެވި، އެމަނިކުފާނުގެ ފުރާނަ ސަލާމަތް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ފެށި. ގާތްގަނޑަކަށް 16 ގަޑިއިރުގެ އޮޕަރޭޝަންތަކަށްފަހު، އެމަނިކުފާނުގެ ހާލުކޮޅު ﷲ ގެ އިރާދަފުޅުން އަންނަނީ ރަނގަޅުވަމުން. މިއަދު މެންދުރު ރައީސް ނަޝީދާ ބައްދަލުވުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނު. އެމަނިކުފާނުގެ އަމިއްލަފުޅު ބައެއް ވާހަކަފުޅުތަކާ ބޭސްފަރުވާޔާ ބެހޭގޮތުންނާ ބައެއް އިތުރު ވާހަކަތައް އަޅުގަނޑާ ހިއްސާކުރެއްވި. އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔައީ އެމަނިކުފާނުގެ ހިތްވަރާ އަޒުމަށް ކުޑަވެސް ބަދަލެއް ނާންނަކަން. މި ފުރުސަތުގަ ރައީސް ނަޝީދަށް ފަރުވާ ދެއްވަމުން ގެންދަވާ ކުޅަދާނަ މެޑިކަލް ޓީމަށާ އޭޑީކޭގެ މެނޭޖްމަންޓަށް އަޅުގަނޑުމެން އެންމެންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ހަމަލާ ދިނުމާއެކު، ރައީސް ނަޝީދަށް ވަގުތުން ފަރުވާ ދޭން ފެށުމާއެކުގަ، ހަމަ އެއާ އެކުއެކީގަ މި މައްސަލަ އަވަހަށް ތަހުގީގުކޮށް، މިކަން ކުރި ފަރާތްތައް ހޯދުމަށް ސަލާމަތީ ޚިދްމަތްތަކަށް އަޅުގަނޑު އެންގި. ހަމަ އެރޭ ނޭޝަނަލް ސެކިއުރިޓީ ކައުންސިލްގެ ކުއްލި ބައްދަލުވުމެއް އަޅުގަނޑު ބޭއްވި. އަދި ހަމަ އެއާއެކުގަ ކެބިނެޓްގެ ކުއްލި ބައްދަލުވުމެއް ވެސް އެރޭ ބޭއްވި. ރައްޔިތު މަޖިލީހުގެ ކުއްލި ބައްދަލުވުމެއް ބާއްވާ، މަޖިލީހުގެ ފަރާތުން މެމްބަރުންނާ އެ މައްސަލަ ހިއްސާކޮށް، އެ ޖަލްސާ މިވަގުތު ވަނީ އަދި ނުނިންމާ މެދުކަނޑާލާ. މިވަގުތު ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް އަމާޒަކީ، މި ހަމަލާ ދިން ފަރާތްތައް ހޯދާ އިންސާފުގެ ކުރިމައްޗަށް ގެނައުން. ތަހުގީގަށް ބޭނުންވާ ހުރިހާ ރިސޯސެއް މިހާރު ދަނީ ބޭނުން ކުރެވެމުން. ބޭރުގެ ތަޖުރިބާކާރުންގެ ގޮތުގަ އޭއެފްޕީ، އޮސްޓްރޭލިއަން ފެޑެރަލް ޕޮލިސް، އަދި ލަންޑަން މެޓްރޮޕޮލިޓަން ޕޮލިސްގެ، އަދި އޭގެ އިތުރުން ޔޫއެންއޯޑީސީގެ މާހިރުން މިހާރު ދަނީ ތަހުގީގުގަ ބައިވެރިވެ މަސައްކަތް ކުރަމުން. މި ހަމަލާ ދިނުމާއެކު، ހަމަ އެރޭ އެމެރިކާޔާ، އިންޑިއާ އަދި އިތުރު ގައުމުތަކުން މި ތަހުގީގުގަ އެހީތެރިކަން ދިނުމަށް ތައްޔާރަށް ތިބޭކަން ވަނީ އަންގާފަ. ތަހުގީގަށް މިހާތަނަށް ވަނީ ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިފަ. ބޮން ގޮއްވާލިކަމަށް ބެލެވޭ ފަރާތަށް މިކަމުގަ ސީދާ ގޮތުން ބައިވެރިކަމަށް ބެލެވޭ އިތުރު ދެ ފަރާތް ވަނީ ހައްޔަރު ކުރެވިފަ. ތަހުގީގަށް ބޭނުންވާ މީހުންނާ ސުވާލުކޮށް، ހެކި ހޯދުމުގެ މަސައްކަތް މިހާރުވެސް ބާރަށް ކުރިއަށް އެބަދޭ. މީގެ އިތުރުން ސިފައިންނާ ފުލުހުން ކުރި މަސައްކަތުން ގޮއްވާލާފައިވާ އައިއީޑީގެ އާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ވެސް ވަނީ ހޯދިފަ. ތަހުގީގު އަންނަ ކުރިއެރުންތައް ވަގުތުން ޕޮލިސް ކޮމިޝަނަރ ދަނީ އަޅުގަނޑާ ހިއްސާ ކުރައްވަމުން. އަދި ރައްޔިތުން މަޖިލީހުގެ 241 ކޮމިޓީއަށް ތަހުގީގު ހިނގަމުންދާ ގޮތުގެ މައުލޫމާތު ކޮންމެ 24 ގަޑިއިރަކުން އެއްފަހަރު ފުލުހުން ދަނީ ހިއްސާ ކުރަމުން. މި ތަހުގީގަށް ބޭނުންވާ ކޮންމެ ކަމެއްގަ އެމްއެންޑީއެފްގެ އެހީތެރިކަން ވެސް ދަނީ ލިބެމުން. އަދި މި ޕާޓީގެ ފަރާތުން އަދި ޕީޖީގެ ފަރާތުން މި ތަހުގީގަށް އެހީތެރިވުމަށް ޚާއްޞަ ޓީމެއް ވަނީ އެކުލަވާލާފަ. އަދި މި މައްސަލާގަ ޝަރީއަތަށް ވަޑައިގަންނަވާނީ ސީދާ ޕީޖީ ކަމަށް ވަނީ ވިދާޅުވެފަ. ﷲގެ ވާގިފުޅާއެކު މި ތަހުގީގަކީ ފުރިހަމަ ތަހުގީގަކަށް ހަދާ، މިކަމުގަ ޝާމިލުވާ އެންމެހާ ފަރާތްތައް ހައްޔަރުކޮށް، ވީހާވެސް އަވަހަށް އިންސާފުގެ ކުރިމައްޗަށް ހާޒިރު ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. މި ތަހުގީގު ހަލުވިމިނުގަ ރަނގަޅަށް ކުރިއަށްދާ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެކަމަށްޓަކާ ތަހުގީގު ޓީމުން ކުރަމުންދާ ބުރަ މަސައްކަތް އަޅުގަނޑު ފާހަގަކުރަން. މި ހަމަލާޔާ ގުޅިގެން ސެކިއުރިޓީއާ އިންޓެލިޖެންސްގެ ކަންކަން ރޭވިފައިވާ ގޮތް މުރާޖަޢާކޮށް ބަލަންޖެހޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވުނު. އެގޮތުން ސިފައިންނާ ފުލުހުންގެ އިންޓެލިޖެންސް އޮޑިޓެއް ހެދުމަށް ނޭޝަނަލް ސެކިއުރިޓީ ކައުންސިލްގަ އަޅުގަނޑު މިހާރު ވާނީ ނިންމާފަ. ދައުލަތުން ސެކިއުރިޓީ ދޭ ފަރާތްތަކުގެ ސެކިއުރިޓީގެ ކަންކަން ރޭވިފައިވާ ގޮތުގެ ރިޕޯޓެއް އަޅުގަނޑަށް ފޮނުވުމަށް ރޭގަ ވާނީ އެމްއެންޑީއެފަށް އަންގާފަ. އަދި މި ބައްދަލުވުމަށް އައުމުގެ ކުޑަ އިރުކޮޅެއްގެ ކުރިން ރައީސް ނަޝީދުގެ ސެކިއުރިޓީ ބަލަހައްޓަމުން ދިޔަ ގޮތުގެ ރިޕޯޓެއް އަޅުގަނޑަށް ވަނީ ލިބިފަ. އާދެ، ޓެރަރިސްޓުންގެ ބޭނުމަކީ އަޅުގަނޑުމެންގެ މެދުގަ ބިރުވެރިކަން އުފެއްދުން، އަމަންއަމާންކަން ނަގާލުން، ސުލްހަވެރިކަން ނެތިކޮށްލުން، ޝައްކު އުފައްދާ ގައުމު ފިތުނަ ފަސާދައިގެ ތެރެއަށް ވައްޓާލުން، އަދި މުޖްތަމަޢުގެ ތެރޭގަ އޮތް ބަދަހި ސަފުތައް ރޫޅާލުން. މި ޕާޓީއަކުން އެކަން އެގޮތަކަށް ވިޔަކައެއް ނުދޭނެ. މި ސަރުކާރުން އެކަން އެގޮތަށް ކުރާކަށް ފުރުސަތެއް ވެސް ނުދޭނެ. އަދި މި ޕާޓީގެ އަޣްލަބިއްޔަތު އޮތް ރައްޔިތުންގެ މަޖިލީހުން ވެސް އެފަދަ އަމަލުތަކަށް ޖާގައެއް ނުދޭނެ. މި ޕާޓީއަކީ އަބަދުވެސް އިންސާފަށް ލޯބިކުރާ ޕާޓީއެއް. ހަމަޖެހުމާ ސުލްހަ މަސަލަސްކަމަށް ތާއީދުކުރާ ޕާޓީއެއް. އަނެކާގެ ފުރާނަޔަކީ އަގުހުރި އެއްޗެއްކަން ދަނެ، އެކަމަށް އިޙްތިރާމް ކުރާ ޕާޓީއެއް. މިއީ އެއްވެސް ޒަމާނެއްގަ، އެއްވެސް ހާލެއްގަ ބަދަލެއް އަންނާނެ ސިޔާސަތަކެއް ނުވަތަ ވިސްނުމެއް ނޫން. މިއީ އަޅުގަނޑުމެން އިހުނަށްވުރެ ބާރުލާފަ، ކުރިއަށްވުރެ އަޑުހަރުކޮށް، އާ އަޒުމުގަ، އާ ހިތްވަރަކާއެކު ތެދުވަންވީ ވަގުތު. އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން އަދި އެއް ވާހަކައެއް ދަންނަވާލަން ބޭނުން. މިއީ މި ޕާޓީގެ އެތެރޭގެ އިންތިޚާބަކަށް ތައްޔާރުވަމުން އަންނަ ވަގުތުވެސްމެ. ކޮންމެ މިފަދަ އިންތިޚާބަކީ ޕާޓީގެ އެތެރޭގެ ވާދަވެރިކަން ބޮޑުވެގެން ދާނެ ވަގުތެއް. މި ދަނޑިވަޅަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޕާޓީގެ ބަދަހިކަމަށް ވަރަށް މުހިއްމު ވަގުތެއް. އެހެންކަމުން މި އިންތިޚާބު މިވަގުތު ބޭއްވުމާ މެދު އަޅުގަނޑުމެން އެންމެން ވިސްނާލުން ބުއްދިވެރިކަމަށް ވެސް އަޅުގަނޑު ދެކެން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ވެސް ރައީސް ނަޝީދަށް އަވަސް ޝިފާއަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. އާދެ، އަޅުގަނޑު މި ބައްދަލުވުން ނިންމާލުމުގެ ކުރިން ޕާޓީގެ އާއްމު މެމްބަރުންނާ އަދި ގައުމީ މަޖިލީހުގެ މެމްބަރުންނަށް ޚާއްޞަކޮށް އެއް ވާހަކައެއް ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުމެން މިވަގުތު މީ ކެތްތެރިކަން އިސްކުރަންވީ ވަގުތު. އަދި ސަރުކާރުން ހިންގަމުން އެ ގެންދާ ތަހުގީގަށް އަޅުގަނޑުމެންގެ ފުރިހަމަ އެއްބާރުލުން މި ޕާޓީގެ ކޮންމެ މެމްބަރެއްމެ ދޭންވީ ވަގުތު މި ވަގުތަކީ. ޚާއްޞަކޮށް އެ ތަހުގީގަށް ހުރަސްއެޅޭ ކަހަލަ އެއްވެސް ކަމެއް މި ޕާޓީގެ އެއްވެސް މެމްބަރަކު އަދި މި ޕާޓީއަށް ތާއީދުކުރައްވާ އެއްވެސް ބޭފުޅަކު ވެސް ކުރެއްވުމަކީ މި ތަހުގީގު ރަނގަޅަށް ނުދިޔުމަށް ދިމާވެދާނެ ހުރަހަކަށް ވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންކަމުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ޕާޓީގެ ހުރިހާ މެމްބަރުންނަށް މި ތަހުގީގަށް، ސަރުކާރުން ހިންގަވާ ތަހުގީގަށް ފުރިހަމަ އެއްބާރުލުން ދެއްވުމަށް، އަދި ސަރުކާރުން އެ ތަހުގީގު ހިންގަމުން ގެންދާއިރު، އަޅުގަނޑުމެންނަށް ކިބައިން، އަޅުމެން ކިބައިން އެދޭ ކޮންމެ ކަމެއްގަ މި ޕާޓީން ވެވެން ހުރި ހުރިހާ އެއްބާރުލުމެއް، ހުރިހާ މަސައްކަތެއް ކޮށްދެއްވުމަކީ އަޅުގަނޑު ނިހާޔަތަށް އެދޭ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް، އަޅުމެންގެ މި ބައްދަލުވުން މި ހިސާބުން ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ގައުމީ މަޖިލީހުގެ ހުރިހާ މެމްބަރުން.